이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라. 이삭이 이르되, 네가 참 내 아들 내서냐? 그가 대답하되, 그러하니이다. 이삭이 이르되, 내게로 가져오라. 내 아들이 사냥한 고기를 먹고 내 마음껏 내게 축복하리라. 야곱이 그에게로 가져가며 그가 먹고 또 포도주를 가져가며 그가 마시고 그의 아버지 이삭이 그에게 이르되, 내 아들아 가까이 와서 내게 입 맞추라.